హాయ్ వెల్కమ్ టు ప్లస్ టీవీ. ఈరోజు మనతో పాటు ఒక స్పెషల్ గెస్ట్ అయితే ఉన్నారు. ఆక్యుపెంచర్ స్పెషలిస్ట్ హీలర్ జనార్దన్ గారు. హాయ్ సార్. నమస్తే అమ్మా. నమస్కారం. ఎలా ఉన్నారు సార్? ఫైన్ అమ్మా, థ్యాంక్ యూ. సార్, ఇప్పుడు మనకి చాలా ఎక్కువ వచ్చే డిసీజ్ అంటే చిన్నప్పటి నుండి ఇప్పుడు చాలా మందికి ఓవర్ వెయిట్ అనేది ఎక్కువైపోయింది. చిన్నప్పుడే చిన్న చిన్న పిల్లల్లో కూడా ఓవర్ వెయిట్ డిసీజ్ అనేది వస్తూ ఉంటుంది. ఈ ఓవర్ వెయిట్ ఎందుకు వస్తుంది సార్? అండ్ ఈ ఓవర్ వెయిట్ రాకుండా ఉండాలంటే ఏం చేయాలి? ఒకవేళ వచ్చాక కూడా తగ్గించుకోవాలంటే ఎలాంటి డైట్ ప్లాన్ అయితే ఉండాలి? ఓకే, ఇప్పుడు ప్రధానంగా ఈ ఊబకాయం అంటారు దీన్ని. అవును. ఈ సమస్యను ఓవర్ వెయిట్ ఊబకాయం లేదా స్థూలకాయం, ఒబేసిటీ. సిటీ అంటే సిటీలోనే ఉండేది ఒకప్పుడు. ఓకే. సరదాగా చెప్తున్నాను. సిటీలో ఎక్కువ పని ఉండదు కాబట్టి కాయ కష్టం తక్కువ కదా, ఫిజికల్ వర్క్ ఉండదు కాబట్టి సిటీస్కే పరిమితమైన ఈ ఒబేసిటీ ఇప్పుడు టౌన్స్లో కూడా వెళ్ళింది. టౌన్స్తో పాటు విలేజ్ కూడా వెళ్ళింది. సో సర్వత్రా ఈ సమస్య ఉంది మీరు అన్నట్టు. ఇంకొకటి ఏంటంటే పిల్లల్లో కొంచెం ఒబేస్గా ఉంటున్నారు ఈ మధ్య పిల్లలు. చాలా చూస్తున్నాం కదా, స్కూల్కి వెళ్ళే అక్కడ గమనించండి, మంచిగా బొద్దుగా ముద్దుగా ఉన్నట్టు కానీ ఉంటారు. చిన్నప్పుడు బొద్దుగా ముద్దుగా ఉన్నట్టు బాగానే ఉంటుంది, కానీ అదే కంటిన్యూ కాకూడదు. ఓకే. అది లైఫ్ లాంగ్ అట్లాగే ఉంటే బాగుండదు. చిన్నప్పుడు కొంచెం ఉన్నారంటే బొద్దుగా ముద్దుగా ఉన్నారంటే మళ్ళీ తర్వాత ఎట్లా తగ్గుతారు. గ్రోత్ ఇప్పుడు ఫిజికల్గా హైట్ పెరిగే కొద్ది మెల్లమెల్లగా అడ్జస్ట్మెంట్ జరుగుతుంది, బాడీ అడ్జస్ట్ చేసుకుంటుంది. అయితే దీనికి ముఖ్యంగా ఈ ఒబెసిటీ వల్ల అనేక అనారోగ్య సమస్యలు ఉన్నాయని తెలుసు మనకు. ముఖ్యంగా మనమే ఒక లగేజ్ లాగా ఉంటాం, ఆల్రెడీ లగేజ్ మోయలేం. సో తగ్గించుకో. ఫిజికల్గా ఇన్కన్వీనియంట్ ఉంటుంది, ఇతరులు కూడా ఇన్కన్వీనియంట్ ఉంటుంది దీనివల్ల ఇంకేంటంటే ఇతరత్ర అనేక అనారోగ్య సమస్యలు ఒబెస్గా ఉండడం వల్ల. ముఖ్యంగా ఈ మోకాళ్ళ నొప్పులకు వెళ్ళినప్పుడు ఏం చెప్తామంటే, కొంచెం వెయిట్ తగ్గకపోతే ఇది కష్టం అండి, నువ్వు మోకాలు కూడా భరించలేకుండా ఉన్నాయంట. సో ఓవర్ వెయిట్ వల్ల ఇక్కడ వెయిట్ పడడం వల్ల ఇతరత్ర సమస్యలు. తర్వాత హార్ట్ సమస్యలు కూడా వస్తాయి. ఎందుకు హార్ట్ సమస్యలు వస్తాయంటే, ఇది కూడా అన్ని భాగాలకు పాపం రక్త సరఫరా చేయాలిగా. ఇంత ఉంటే ఈజీ ఉంటుంది, ఇంతలో అయ్యే కొద్దీ దాని వర్క్ కూడా పెరుగుతుంటుంది. ఎక్కువ ఏరియాకు కష్టపడాల్సి వస్తుంది. ప్రతి ఈచ్ అండ్ ఎవ్రీ సెల్ కి అది ఆక్సిజన్ ని తర్వాత బ్లడ్ ని అందించాలి, మూవ్ చేయాలి. కాబట్టి బ్లడ్ ప్రెషర్ లాంటివి, హార్ట్ అటాక్స్ లాంటివి, ఒబెసిటీ. తర్వాత ఈ స్నోరింగ్ సమస్యలు వస్తాయి, గురక లాంటి సమస్యలు ఒబేస్ ఉన్న వాళ్ళు బాగా కనిపిస్తాయి కదా. సో ఇవన్నీ సమస్యలు. ఈ ఒబేస్ ఎందుకు అవుతున్నారు అనేదాన్ని ముఖ్యంగా 2-3 కారణాలు ఒకటి చెప్పొచ్చు. ఇది చాలా అందరికి తెలిసిన విషయం. ఒకటి, వంశానుగతంగా వచ్చే ఒబెసిటీ ఒకటి ఉంటుంది. వాళ్ళ ఫ్యామిలీ హిస్టరీలోనే ఈ లక్షణాలు ఉండొచ్చు. మదర్, ఫాదర్, ఇంకా లేకుంటే పూర్వీకులు కొంత హెరిడిటరీగా కొంత ఒబేస్ ఉండేవాళ్ళు ఉంటారు. అది జెనెటికల్గా వచ్చే, వంశానుగతంగా వచ్చేటటువంటి ఒబెసిటీ. ఇది కొంచెం డిఫికల్ట్ అన్నాం కానీ అసాధ్యం అనలేదు మేనేజ్ చేయడానికి. రెండో ఒబెసిటీ ఏంటంటే మన లైఫ్ స్టైల్ నుంచి వచ్చే ఒబెసిటీ. అంటే ఎలాంటి ఫిజికల్ యాక్టివిటీ లేకుండా సెడెంటరీ లైఫ్ స్టైల్ అంటాం. కూర్చొని చేసే పనులు, స్వెట్ అంటూ రాదు వాళ్ళకి, ఏసీలో కూర్చొని పని చేయడం. అంటే చెమట తీయకపోతే మన బాడీ అనేది ఆరోగ్యంగా ఉండదు అనేది ఒక అర్థం. రోజు ఒక చెమట తీయగలగాలి, అంత పని ఉండాలి. అది లేదు ఇప్పుడు. అందువల్ల అట్లా వచ్చే ఒబెసిటీ ఒకటి. మూడో ఒబెసిటీ అంటే ఓవర్ ఈటింగ్ అంటాం. ఎక్కువ క్యాలరీ లోపల వేస్తూ పోతుంటాం, ఓవర్ క్రేవింగ్ ఉంటుంది, ఇంకా స్వీట్ తినాలని ఉంటుంది, కొంచెం స్నాక్స్ తినాలని ఉంటుంది. ఈ ఓవర్ ఈటింగ్ లోపల డిపాజిట్ అవుతుంటుంది, కానీ ఖర్చు లేదు. క్యాలరీస్ వస్తున్నాయి, దాన్ని బర్న్ చేయడం లేదు. ఖర్చు లేదు కదా, అందువల్ల డిపాజిట్ అయిపోతున్నాయి. ఆ ఫ్యాట్ అవన్నీ కూడా, ఆ క్యాలరీ అన్ని కూడా ఫ్యాట్ కింద కన్వర్ట్ అయిపోతున్నాయి. ట్రైగ్లిజరైడ్స్గా, ఫ్యాట్గా, గ్లైకోజన్గా, రకరకాల పద్ధతుల్లో బాడీలో పెట్టుకుంటుంది బాడీ. ఇదొకటి. ఇక ఇంకొక కారణం ఏమవుతుందంటే స్ట్రెస్ వల్ల కూడా ఒబేస్ అవుతారు. మానసికంగా వచ్చే ప్రెషర్స్ కూడా ఈ స్థూలకాయాన్ని పెంచేస్తాయి. ఎందుకంటే స్ట్రెస్తో కొంతమంది తింటుంటారు, అదే పని తింటుంటారు, ఏ పని లేకుండా అటు ఇటు తిరిగి తింటుంటారు. స్ట్రెస్ ఈటింగ్ అంటాం, స్ట్రెస్ రిలేటెడ్ ఈటింగ్ అంటాం. వాడు ఎప్పుడు ఏదో తింటూనే ఉంటారు, కిచెన్లో పోతుంటాడు, తెస్తూనే ఉంటాడు. ఎందుకంటే ఆ స్ట్రెస్ అట్లా సైకలాజికల్ వాళ్ళు ఒక మనశ్శాంతి ఉండనివ్వదు. సో ఇవన్నీ ఒబేసిటీకి కారణం. అంటే మనం మొత్తం మీద చెప్పేది ఏంటంటే,
మనం ఇంటేక్ ఎక్కువ, అవుట్ గోయింగ్ తక్కువ, డిపాజిట్ ఎక్కువ అని అర్థం ఇది. దీన్ని మనం ఎక్కడంటే కొంచెం ఫిజికల్ మెంటల్గా మనం ఏం చేయొచ్చు అంటే దీన్ని నేను ఇంతే తింటాను అనేది ట్రైనింగ్ ఇవ్వాలి. ముందు బ్రెయిన్ మైండ్కి. కరెక్ట్గా ఇండికేషన్ ఇవ్వాలి. నువ్వు ఎంత చెప్పినా అరిచి గీ పెట్టినా రెండింటికి చెప్పాలి, నాలుగవ చెప్పాలి, బ్రెయిన్ చెప్పాలి. నేను ఇంతకంటే ఎక్కువ తినను, ఇది ఇంతే తినాలి నా ఆరోగ్యం కోసం అని ఒక ఫర్మ్ డెసిషన్ తీసుకోవాలి ఓకే. ఫస్ట్. తర్వాత కొంచెం ఇంటర్మీడియట్ ఫాస్టింగ్ లాంటివి కూడా మేము చేయాలి. ఫాస్ట్ ఇంటర్మీడియట్ కొన్ని గంటల పాటు, ఒక 12 గంటలు 15 గంటలు. ఇప్పుడు రాత్రి ఎగ్జాంపుల్ చెప్తాను, రాత్రి 7-7:30 తిన్నాం ఈవినింగ్, లైట్ ఫుడ్. నైట్ అంటే లైటే కదా, అవును. లైట్ తిన్నాం. అది 12 గంటల ఎంత అవుతుంది, 7 నుంచి మళ్ళీ తెల్లవారు 7, 12 గంటలు అయిపోయిందిగా. అవును. 7, 8, 8:30, 13 గంటలు అయిపోయిందిగా. అవును. సో 8:30 తినండి, 13 hours మనం ఉండగలుగుతాం కదా. ఓకే. సో ఇది ఒక టెక్నిక్. ఎర్లీ డిన్నర్ చేస్తే మనము ఒబెసిటీ నుంచి బయటపడవచ్చు. ఇది ఒక అదే కనుక మనం 10 గంటలకు 11 గంటలకు రాత్రి తింటే మళ్ళీ పొద్దున్నే 8-9 గంటలకు తింటే ఫాస్టింగ్ డ్యూరేషన్ తగ్గుతుంది. అవును. ఈ రోజులలో చాలా మంది లేట్ నైట్ వరకు తినకుండా ఉంటున్నారు, బాధపడుతున్నారు. సో ఎర్లీ డిన్నర్ అనేది ఒక సొల్యూషన్. ఎర్లీగా 7-7:30 తినేసి మళ్ళీ 8:30-9:30 తింటే 12-13 గంటల గ్యాప్ వస్తుంది. తర్వాత లిక్విడ్ డైట్ ఎక్కువ తీసుకోవాలి. ఓకే. ఈ నైట్ కానీ ఎప్పుడైనా సరే లిక్విడ్కు ప్రాధాన్యం ఇవ్వాలి. బాడీలో ఈజీ డైజెస్టబుల్ తీసుకోవాలి. తర్వాత ఈ ఫ్యాట్, నాన్ వెజ్ లాంటివి కూడా కొంత తగ్గియాలి. తినొచ్చు, తినొద్దని కాదు, నాన్ వెజ్ అనేది లిమిట్గా తినాలి. అతి సర్వత్ర వర్జేయత్ అంటాం. ఏది ఎక్కువ వద్దు, ఏది తక్కువ వద్దు, ఎంత అవసరం అంత తినాలి. అంటే ఆ ఫుడ్ మీద కాన్షియస్నెస్ ఉండాలి మనకు, ఎంత తింటే బాగుంటుంది, మనకి ఎంత అవసరం అనేది. ఇక మూడోది ఏంటంటే ఇంకొక మేజర్ మనం తీసుకోవాల్సిన జాగ్రత్తలు, నమిలి తినాలి. ఒబెసిటీ తగ్గించడానికి నమిలి తినండి. ఎందుకంటే నమిలి తిన్నప్పుడు ఏంటంటే ఒక 2-3 ప్రయోజనాలు వస్తాయి. ఎందుకు నమిలి తినాలి, ఒబెసిటీకి దానికే సంబంధం అనుకోవచ్చు. ఆక్యుపెన్షన్లో మేము చాలా క్లియర్గా చెప్తాం, మీరు ప్రాపర్ చూయింగ్ ఈజ్ ఇంపార్టెంట్. నమిలి తింటే 100 ఏళ్ళ ఆయుష్ అని చెప్తాం. ఓకే. ఎందుకు నమలాలి, గబగబ మింగేసి. ఇప్పుడు చాలా మంది గబగబని తింటున్నారు. ఇప్పుడు చూడండి, ఎవరిని అడగండి, 90% పీపుల్ ఫాస్ట్ ఈటింగ్ ఉంది. అవును. ఫాస్ట్గా ఈటింగ్ ఫాస్ట్గా ఉన్న ప్రాబ్లమే. ఓకే, ఫుడ్ ఫాస్ట్గా తింటున్నారు, అట్లాగే ఫాస్ట్ ఫుడ్ తింటున్నారు. అవును, ఫాస్ట్ ఫుడ్ తింటున్నారు. సో 2 ప్రాబ్లం అని చెప్తున్నాం మేము. ఓకే. మన ఇంట్లో వండిన వంటలు కూడా ఫాస్ట్ తింటే అది ఫాస్ట్ ఫుడ్ లాంటివి, రిజల్ట్ ఒకటే అవుతుంది. ఫాస్ట్ ఫుడ్ బయట తెచ్చుకున్న ఫుడ్ లాంటివి అవుతాయి. కాబట్టి ఇంట్లో ఉన్న వాటిని కూడా ఎలా తినాలి, మనం చాలా జాగ్రత్తగా, ఒక మంచి అదొక జీవము, పదార్థము, మన శరీరాన్ని కాపాడేది, మనసును కాపాడేది, మన ప్రాణాన్ని ఇచ్చేది అన్న భావనతో చేసి ఒక ప్రసాదం లాగా తినడం అలవాటు చేసుకోవాలి. అదొక సైకలాజికల్గా. రెండోది నమిలి మంచిగా చూయింగ్, ఆ ముద్ద యొక్క రుచి డిజాల్వ్ అయిన దాకా నోట్లో నమలాలి, అప్పుడు దాన్ని ఇంకా అలా ముద్ద మీద ముద్దాలు పెడుతూ తోసేస్తుంటే ఏమవుతుందంటే, ఇక్కడ దంతాలు ఉన్నాయి, పండ్లు, వాటి కొంచెం పని చెప్పాలి. ఓకే సార్, ఈ ఒబేసిటీకి హీలింగ్ పాయింట్స్ ఏంటి, ఏముంటాయి? ఇప్పుడు ఆక్యుప్రెషర్ పాయింట్స్లో అది కూడా చెప్దాం, అది చాలా ఇంపార్టెంట్. అది చెప్పిన తర్వాత మిగతా ఏదైనా చెప్పొచ్చు, కానీ ముందు దానికోసం వెయిట్ చేస్తుంటారు కదా. సో SP9 అనే పాయింట్ ఉంది. స్ప్లీన్ మెరిడియన్లో ఒక 9.9 ఉంటుంది, పాయింట్ నెంబర్ 9 స్ప్లీన్ మెరిడియన్లో ఉంటుంది. ఓకే, ఇది ఒబెసిటీకి సంబంధించి ఒక అద్భుతమైన ప్రెషర్ పాయింట్. డైరెక్ట్ చూపిద్దాం, ఎందుకంటే చాలా మంది ఏమడుతున్నారంటే కన్ఫ్యూజ్ అవుతున్నారు ఎక్కడ ప్రెస్ చేయాలనే దాని మీద. ఇప్పుడు ఇది కుడి కాలు తీసుకున్నాము, కుడి కాలులో ఉంది, ఎడమ కాలులో ఉంది. కాలుకు లోపల వైపు ఉంది, ఇది ఇన్సైడ్, బయట అవుట్ సైడ్ అంటాం కదా. ఓకే, ఇది లాటరల్ సైడ్, ఇది మీడియల్ సైడ్. ఈ లోపల వైపే ఉంటుంది. ఈ లోపల వైపు ఎక్కడ ఉంటుంది, మోకాలు, ఈ మోకాలు చిప్ అంటాం కదా, దీనికి దగ్గరలో, మోకాలు దగ్గరలో ఉంది. ఇలా వచ్చినప్పుడు మీకు ఇలా వచ్చినప్పుడు ఒక బోన్ ఇక్కడ కనిపిస్తుంది, ఒక బోన్ హెడ్ చూసారా, ఇక్కడ కనిపిస్తుంది, ఒక బోన్ కనిపిస్తుందా. దీనికి ఎగ్జాక్ట్గా ఈ బోన్ కింద ఉంది ఇక్కడ పాయింట్. నొప్పి వస్తుంది కదా, వస్తుంది కదా, పించింగ్ అవుతుంది. ఇది పాయింట్ SP9, స్ప్లీన్ మెరిడియన్లో పాయింట్ 9. ఇది వాటర్ ఎలిమెంట్, ఎర్త్ ఎలిమెంట్ రెండింటిని జాయిన్ చేస్తుంది. ఇప్పుడు మార్కింగ్ చేసి చూపిస్తాను.
ఇది పాయింట్. ఈ బోన్ ఉంటుంది ఇట్లా ఇట్లా వచ్చినప్పుడు ఒక బోన్కి ఇలా పైకి వచ్చినప్పుడు ఈ బోన్ హెడ్ కింద ఉంటుంది ఇక్కడ. ఇది పాయింట్. ఇది పాయింట్ మనం ఇలా ఇలా ప్రెస్ చేయొచ్చు. ఇట్లా మెల్లగా ఇట్లా ఒక 60 సార్లు నొక్కి వదలాలి. ఇది ఈ పాయింట్ చేయడం ద్వారా బాడీలో ఉన్నటువంటి ఎక్సెస్ మాస్, ఫ్లూయిడ్స్ అన్నీ రిలీజ్ అయిపోతాయి. ఫ్యాట్ కరిగిపోతుంది. సో ఇది చేసేయచ్చు. సో ఈ పాయింట్ని SP9 అంటాము. స్ప్లీన్ మెరిడియన్లో 9. ఇది వాటర్ ఎలిమెంట్, ఎర్త్ ఎలిమెంట్ కనెక్ట్ చేస్తుంది. ఇది ఒబెసిటీకి, డాంప్నెస్కి, ఎక్సెస్ వెయిట్కి, ఎక్సెస్ ఫ్లూయిడ్స్కి చాలా చాలా అద్భుతమైన పాయింట్. అర్థమైంది కదా? ఇలా ఇలా పెన్తో కూడా చేయొచ్చు, లేదా ఇలా మసాజ్ చేయొచ్చు, లేదంటే ఇలా ట్యాప్ కూడా చేయొచ్చు. ఈ 3 రకాలు చేయండి. ఒక రోజుకి 2 సార్లు చేయండి. 2 కాలాలు చేయొచ్చు. ఈ పాయింట్ చాలా బాగా పనిచేస్తుంది. ఒబెసిటీకి చక్కని పరిష్కారం.